শনিবার মঙ্গলবার ইউনিভার্সিটিত যাই, বুধবার বৃহস্পতিবার মাদ্রাসাত যাই। বউত গরিবর ফোয়া ফরের, ইউনিভার্সিটিত ফরের, মাদ্রাসাত ফরের। ফোয়াত্তুন এক্কা ফুছার লই, তোর বাফ কি গরে, বাফ আছে নি? উগ্গুয়া হদ্দে, আঁর বাফ দিন মজুর, আঁর বড় বইনরও বিয়া ন অয়। এই মানুষ্যার তো অভাব আছে। বেগ্গুনে আঁরে কিছু দঅ এন হইত ফারের না, হইত ন ফারের, কিন্তু ভিতরে প্রয়োজন আছে। আল্লার পয়গম্বরে হদ্দে, মানুষ ইবা তঁই বাইর গরো। যিবায় আত ন টানের, কিন্তু ইবাত্তে প্রয়োজন আছে। ইবারে তঁই বাইর গরো। কিয়ামতর দিন আল্লায় আঁরারে তঁই বাইর গরিবো। হদ্দে, মানুষ ইবা হডে তঁই বাইর গরো? আঁরা উগ্গুয়া মাইনষরে হত হরাত দি, 10 টিঁয়া, 20 টিঁয়া, 50 টিঁয়া। এত্তুন বারা মাইনষে দের না? ন দের। ইদ্দে দিলে যেদ্দে এরে। অনে যদি উগ্গুয়া ফইররে, উগ্গুয়া মিসকিনরে এক্কান 500 টিঁয়ার নোট দন, ইতে তো হতন চাইতে আইবো। 1000 টিঁয়ার এক্কান নোট দিয়ন, দরাবাজি। ইতে তো হতন বেছত মিক্কা অইতে আইবো। 1000 টিঁয়া কেনে দিলু? ইতে মানুষ ইবা যেন বেছত অইয়ে, আল্লায় অনরে কিয়ামতর দিন বদলা দিবো দে, এন এক্কান নিয়ামত দিবো দে, অনে বেছত অইতে আইবেন। হদ্দে, এন কেনে দিলু? জিরি মাদ্রাসার ফুকডাহাদি মীর আহমদ সদর মরি গিয়ে, রমজানর আগে মারা গিয়ে। আরাফাহ ব্যাংকর chairman, vice chairman, chairman আছিল। হদুন টিঁয়ার মালিক, হাজার কোটি টিঁয়ার মালিক। এক্কান কফনর হোয়ার ফিন্দি মেডির তলে গিয়ে। কিছু নিত্তের গি না। কফনর হোয়ারর ভুতর ফকেট আছে না, ডলার নিবার লাই? নিলেও হনো হামত আইবো না, ন আইবো। ইতাল্লাই মসজিদত, বড় সুন্দর মসজিদ, মসজিদত, মাদ্রাসাত 5 গন্ডা, 10 গন্ডা জবিন রেজিস্ট্রি গরি দি যাইবান গই। আর বাকি বেগ্গিন ফোয়াছাল্লাই রাইকবেন। এই 5 গন্ডা, 10 গন্ডা, ইবায় অনরে কিয়ামত ফইয্যন্ত কবরত বাত্তি জ্বালাই রাইবো। আঁর ঘর, অনর ঘর, আঁরা এদি হষ্ট গরি ঘর বাঁধি দি। 100 বছর, 150 বছর বাদে থাইবো দে ইবা অনরে ন চিনিবো। আঁর দাদা ফইয্যন্ত আঁরা চিনি। কিন্তু আঁর দাদার বাফ, তেঁইর বাফ, হডে? ইতারার নাম কি? ইতারার কবর হডে? আঁরা যিন ঘর বাঁধির, 150 বছর বাদে, 200 বছর বাদে থাইবো দে ইবা অনরে ন চিনিবো। এক্কান তো বাস্তব। অনে যে ঘরগান আছে, যে সুন্দর ঘর দেইক্যে। এক্কান ঘর বাইন্দন, অনে এডে থাইক্যন বউ ফোয়া লই, এক সময় যাইবান গই। অনর ফোয়া যাইবো, নাতিও যাইবোই। 200 বছর যাইবোই। আর হদুন থাইবো? অনর বংশধর। ইতারা অনর কবরও ন চিনের, ইতারা ঘর ইয়ান হনে বাইন্দেও ন জানে। অথবা কচু খেতি অইবো। আঁই এডে আলিয়া মাদ্রাসাত ফরিবার সমত, ইন এ জমানার হতা ন। কলেজত 26 বছর প্রফেসরি গইর্গি। এর আগে বিশ্ববিদ্যালয়ত ফইর্গি। পটিয়া মাদ্রাসাত ফরাইয়ি 5 বছর, আলিয়া মাদ্রাসাত ফরাইয়ি 5 বছর। ছাত্র থাহাকালীন আঁর মায় ইন্তেহাল অইয়ে দে আইজো 20 বছর। আসসালামু আলাইকুম। কুরার লাই উগ্গুয়া আঁর মাথার উদ্দি, আঁই ছোড, মাদ্রাসাত ফরির, আঁর নানারে দি আইস্তাম। আঁরাত্তে জাগা জমিন আছে, এডে কুরা অয়। ধানত্তুন বাইর অইদ্দে কুরা। তো যাইবার সময় মধ্যে আঁর নানা ডঁর উগ্গুয়া ফররক মাস্টর, বাবুনগর স্কুলর প্রাইমারি স্কুলর হেডমাস্টর আছিল, বুড়ো বুড়ি অলে চিনে, ফররক মাস্টর ভিডার উদ্দি যাইতাম। অ নাতি, বইয়ো না, এক্কানা কিছু হাই যঅ না, কুরা লই যাইবা আরি। আঁই এদিনে যাই চাইদ্দি, কচু খেতি। গেইয়ই, বেগ্গুন গেইয়ই, ফোয়া বেগ্গুন মরি গিয়ে, উগ্গুয়া এডে মাদ্রাসাত্তুন বিয়া গরি গিয়ে। শব্বির মৌ, ওর বাড়ি এডে হন্নতে। বেগ্গুন মরি গিয়ই। কচু গাছ উইট্টে। এক সমত এডে ফোয়ালে ফন্না ফইত্তো, বিয়ানবেলা কোরআন শরীফ ফইত্তো, প্রাইভেট ফইত্তো, কচু খেতি। আঁরার ভিডিও কচু খেতি অইবো। কিছু জাগা, জমিন, মাদ্রাসার নামে, মসজিদর নামে রেজিস্ট্রি গরি দঅন। 5 ঘন্টা দঅন, 10 ঘন্টা দঅন, একবারে সাফ কফলা। দহলত বুঝাই দিবেন। আর বাকি বউ ফোয়া আল্লাহ চাইবে। আল্লাহ আঁরারে তৌফিক দঅক। আমিন। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, "كن في الدنيا كأنك غريب।" মুসাফিরর মতো দুনিয়াত থাকো। মুসাফির। বেড়াইতে আইস্যি দে আঁরা। ইয়া আঁই অনরার এডে বেড়াইতে আইস্যি দে। আঁই রাতিয়া চিটাং ফিরি যাইয়ুম গই। সকালে 12টা 30-র ট্রেনে আঁই ব্রাহ্মণবাড়িয়া যাইয়ুম। এডে গাড়িতে আইবো। এত্তুন যাইয়ুম দে নবীনগর। মাহফিল গরি রাতর 11টায় আবার ব্রাহ্মণবাড়িয়া আইস্যুম। কেবিন ভাড়া গরি ট্রেনর। ঘুম যাইয়ুম, বিয়ান আইস্যুম। ফজর চট্টগ্রাম ফৌঁছুম। তারপরে যাইয়ুম গই দে কুমিল্লার বরুড়া। এভাবে দিন যার গই, সময় যার গই, বছর যার গই। আল্লার রসুলে হদ্দে, কবররে নিজর ঘর বুলি মনে গরো, মুসাফিরর মতো থাকো। كن في الدنيا كأنك غريب، عد نفسك من أهل القبور। নিজরে কবরর বাসিন্দা বুলি মনে গরো। বিয়া গরা ফরিবো, ফোয়া বিয়া দিয়া ফরিবো, ঝি বিয়া দিয়া ফরিবো, বউ আইন্যুম, বেগ্গিন চলিবো। আল্লারে ন ফরিগুম। ইয়া রমজান শেষ অই গিয়ই, উমরাত যন গই। জীবনর সমস্ত গুনাহ মাফ। بين العمرتين كفارة لما بينهما। এক উমরা গরিবেন 2001 সালে, আরগো গরিবেন 24 সালে, 23 বছরর গুনাহ মাফ অই যাইবো। গুনাহ মাফ অই যাইবো। 23 বছর গুনাহ মাঝখানে মাফ। আল্লাত্তু মাফ চাইয়ুম। গরিবরে দান গরিগুম। ভাংতি টিঁয়া ব্যাংকত ফোয়া যায়। 10 টিক্কা, 5 টিক্কা, 5 টিঁয়ার দাম নাই। 10 টিঁয়া, 20 টিঁয়া, 50 টিঁয়া ফকেটত রাইক্কুম। চাইয়ে, উগ্গা মাইনষে চাইয়ে। ইতারে 10-20 টিঁয়া দিয়ুম। ইন বেগ্গিন অডে জমা থাইবো। হনোদিন গরিব ন অইবান। যারা মাইনষরে ভাত হাবায়, ইতারা গরিব নয়। যারা মাইনষরে দান গরে, তারাত্তু ফইসা ন ফুরায়। ইন হাদিসর হতা, হাদিসর হতা। এই যে ভাত রাঁধের, চাইর ডেকচি রাঁধের বুলি হঅর। খুব ভালা হাম, আঁই খুশি অইয়ি। বউত মাইনষর ফেডত ক্ষুদা আছে, ইতারা হাইবো এডে। আল্লার পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, "أفضل الصدقة أن تشبع كبدا جائعا।" যার ফেডর ভিতরে ক্ষুদা আছে, ভুক লাইগ্যে, এই মানুষরে যে ভাত হাবাই দিয়ে, ইবা 1 নম্বর সদকার সওয়াব ফাইবো। এডে যারা ফইসা দিয়ে, মুরগির ঘরর বুলি হঅর বিরিয়ানি। যারা মুরগি দিয়ে, চইল দিয়ে, মাল মশলা দিয়ে, যারা রাঁধি দের, বেগ্গুন সওয়াবর মালিক অইবো। যারা মাইনষে হাইবো। দুয়ারত আইয়েরে যদি হঅ দে, "ও দুয়া ফানি হরহরা ভাত দিয়ো না", এই মানুষরে আঁরা হালি আতে ফেরত ন দিয়ুম। ইবারে আঁরা ঘরত যা আছে তা দি ভাত হাবাই দিয়ুম। ডঁর মানুষ অইলে বিতরণ গরি গিয়ুম। এ হতা মিছা, ডঁর মানুষ অইবার আগে আঁরা যাইয়ুম দুনিয়াত্তুন। এহন অইতে দেয়া ফরিবো দে, এহন অইতে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানা, মুসনাদ আহমদ হাদিসর কিতাব। উগ্গা হাদিসর কিতাবর নাম মুসনাদ আহমদ। এডে আছে। উগ্গা এতিম ফোয়া, বাপ নাই। এতিম ফোয়ার মাথার উঅর যদি আত বুলাই দিয়ন, আজিয়া অনে গেলে গই অনর ফোয়া এতিম অইবো, আঁই গেলে গই আঁর ফোয়া এতিম অইবো। এতিমর মাথার উঅর এনগরি আত দিলে, অনর আতর নিচে এতিমর মাথার যত চুল, প্রতি চুলর বিনিময়ে এক এক্কান নেকি আল্লায় আমলনামাত লেখি দিবো। এক সাহাবি আইয়েরে হঅর দে, "হুজুর, আঁর হলিজা শক্ত।" হঅর দে, "তুঁই এতিমর মাথার উদ্দি আত দিবা, এতিমরে লইয়েরে উয়ারে বই ভাত হাইবা, উয়ারে লই ভাত হাইবা, তইলে দিল নরম অই যাইবো।" এরহম উগ্গা এতিম মানুষ, এতিম ফোয়া। আঁরার পেয়ারা রসুল বিশ্বনবী রহমতুল্লিল আলামিন, সাইয়্যিদুল মুরসালিন, খাতামুন নাবিয়্যিন, হযরত সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত আইয়েরে হঅদ্দে, হুজুর, আঁর বাড়ির লই পাশে এক্কান খেজুরর বাগান আছে। খেজুরর বাগান আছে। ইতারও খেজুর গাছ উগ্গুয়া আঁর সীমাত আইগিয়ই। এবং ইবা বেঁহা অইয়েরে আঁর চালর উঅরে উইট্টে। ইয়া রাসূলুল্লাহ, আঁই এগ্গুয়া দাওয়াল দিতাম চাইর। বাগানর মালিক অইলদে আবু লুবাবা। এহন দাওয়াল সোজা গইত্তো চাইলে গাছ ইবা ফরি গিয়ই। ইবা ছাড়ি দিলে আঁর জাগা হদ্দুর যারগই। ইবা লইয়ো ন ফারির, ইবার মালিক ইবা। অনে গাছসুয়া এক্কানা আঁরে বেইচতো হন না। তইলে আঁই দেওয়াল সোজা গরিত ফাইজ্জুম। এক। দুই, গাছ ইবা বেঁহা অইয়েরে, হাজুর গাছ। ইবা বেঁহা অইয়েরে আঁর চালর উঅরে আইস্যে, ইবা খেজুর ধরে। ফাগিয়েরে চালত ফরে, চালত্তুন মেডিত ফরে। আঁর গুরা গুরা ভাই বইন অলে ফেঁড়াইয়েরে খেজুর হায়। ওই মালিক, ইবা মুনাফেক। ইবার নাম আবু লুবাবা। মুনাফেক হদ্দে ইনত্তুন শিং নাই। মুনাফেক আঁর নান দাড়ি রাহে, মুনাফেক আঁর নান টুপি মাথাত দে, মুনাফেক মসজিদত যায়, মুনাফেকে মুসলমানর বুকত ছুরি মারি দে। ইসলামর 1500 বছরর ইতিহাসত দুশমন কাফেরে মুসলমানর যেদ্দুর ক্ষতি গরি ন ফারে, মুনাফেকে তার চাইতে বেশি ক্ষতি গরি গিয়ে। দুশমন চিনা যায়, মুনাফেক চিনা ন যায়। মুনাফেক টুপি মাথাত দিয়ে দে, মুনাফেক মসজিদত যাদ্দে। صلى، صام، زعم أنه مسلم। তো মুনাফেক চিনিবা কেনে? মুনাফেকে মিছা হতা হয়। মুনাফেকর হাঁছে আমানত রাহিলে মুনাফেকে হাই ফেলায়। এবং হনো আমানত রাহিলে اؤتمن خان। মুনাফেকে নিজর জাতি, কওম, স্বজাতির বিরুদ্ধে দুশমনর লয় আত মিলাই দেশর বিরুদ্ধে ক্ষতি সাধন গরে, ইবার নাম মুনাফেক। মুনাফেকর জাগা বেহেশতত নাই। في الدرك الأسفل من النار, দোজখর তলাত। দোজখর তলাত। এডে গরম বেশি। তলাত। আল্লাহ আঁরারে মুনাফিকত্তুন হেফাজত গরক, আমিন। তো মানুষ ইবারে, আবু লুবাবা ইবার নাম, ইবারে ডাইক্কে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে। ডাইয়েরে হদ্দে, ওয়া বাজি, গাছ উগ্গুয়া ইতার সীমান্তত ফরিগিয়ে দে তোঁয়ার লয়। হয় হুজুর। গাছসুয়া আঁরে বেচি ফেলো। ইতে উগ্গুয়া দাওয়াল দিতো চার, দাওয়াল সোজা অক। ইতে সীমা মতো ঢুকে গই, গাছ ইবা উইট্টে গিয়ই। অথবা তুঁই যদি ন বেচো দে অয়, ফুইসা ন লও দে অয়, গাছসুয়া আঁরে তুঁই দান গরো, আঁই বেহেশতত আল্লাহরে হইয়েরে, তোঁয়ার ইবাত্তুন বারা উগ্গুয়া দামি খেজুর গাছ, মিডা বেশি, মজা বেশি, এইল্লা উগ্গুয়া খেজুর গাছ আল্লাহত্তুন লই দিয়ুম। ইন মুসনাদ আহমদ হাদিসর কিতাবত আছে। মুনাফেকে হতা বুঝিত ন ফারে। হদ্দে হুজুর, গাছ ইবার খেজুর আঁর ফোয়ালে পছন্দ গরে বেশি। হুজুর, গাছ আরগুয়া লন না। হদ্দে না, আঁত্তু তো গাছ আরগুয়া দরহার নাই। বেঁহা ইবা লাদ্দে আঁত্তু। সীমান্তত ফরিগিয়ে দে ইবা, বর্ডারত ফরিগিয়ে দে ইবা। হদ্দে হুজুর, তইলে আঁরে মাফ গরন, আঁই অনরে দিত ন ফারির। হদ্দে আইচ্ছা। তো যারগই। ইয়ত আরগুয়া সাহাবি বড়ি আছিল। ইবার নাম আবু দাহদাহা। হদ্দে, ইয়া রাসূলুল্লাহ, গাছ ইবা যদি আঁই যেদুন ফুইসা দেয়া ফরে দিয়েরে কিনি লই অনরে দিত ফারি, বা অনে যেন হন, ইতারে হইয়ুম দে ইয়ান আঁরে হইত ফারিবান নি? বেহেশতত আল্লাহত্তুন খেজুর গাছ লই দিবান বুলি হন দে ইয়ান আঁরে লই দিত ফারিবা নি? হদ্দে ফাইজ্জুম। জন্নতত তোঁয়ারে খেজুর গাছ দিয়ুম মানে কি আঁই তোরে লইয়েরে বেহেস্তত যাইয়ুম, এন হদ্দে। ইয়ান মুনাফেকে ন বুঝে। তোঁয়ারে জন্নতত আঁই আল্লাহত্তুন উগ্গা খেজুর গাছ লই দিয়ুম। ইবাত্তুন বারা দামি। তইলে তোঁয়ারে জন্নতত নিয়ুম দে আঁই। তুই আঁর হতার লগে এতিমরে সাহায্য গর। ইয়ান ন বুঝে। আবু দাহদাহ দুঁর দিয়ে। ফথর মাঝখানে ইতারে ফাইয়ে আবু লুবাবা। হদ্দে, অ তিয়ো, গাছ তো আঁরে বেচো। হদ্দে, তোঁয়ারে কেনে বেইচ্চুম, পয়গাম্বরে কিনা চাদ্দে ন বেচির। তোঁয়ারে কেনে বেইচ্চুম? হদ্দে, তোঁয়ার গাছ কি সোনা অইয়ে না? হদ্দে, আঁর গাছ সোনা। তো সোনা অইলে দাম হদুন? দিতে ন বেচিবেল্লাই। হদ্দে, তোঁয়ার তো উন্দি এক্কান বাগান আছে দে, 600 হাজুর গাছ, উগ্গা কুয়া, এক্কান বাড়ি বাইন্দো দে, বউ ফোয়া লই থাহো দে, ইন বেগ্গিন দিলে দিয়ুম দে ইবা। হদ্দে, বেগ্গিন দিয়া ফরিবো না? হদ্দে, বেগ্গিন দিয়া ফরিবো। আর নইলে গাছ ইবা বেচিতাম ন। হদ্দে, ল। হতা ফাইনাল, বাত পাক্কি। Agreement is final. হালিয়া বিয়ানে 8টা বাজে আইয়েরে গাছ ইবা আঁরে দিবা লাইবো। ইবা আঁই ফোয়াইয়ারে দিবা লাইয়ুম। আল্লাহর রসুলরে জানাইয়ুম। 10টা বাজে আইয়েরে তুঁই আঁর বাগানত 600 হাজুর গাছ আছে, উগ্গা ফানির কুয়া আছে, এডে আরেক্কান ঘর আছে, আঁই মালপত্র লইয়েরে যাইয়ুম গই। আরেক বাগানত যাইয়েরে ঘর বাইন্দুম, ইয়ান তুঁই দখল গরি ফেলাইবা। বাত পাক্কি? হদ্দে, বাত পাক্কি। হতা ফাইনাল। আইয়েরে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হদ্দে, হুজুর, গাছ কিনি ফেলাইয়ি। ওমা, হদুন দি কিন্নো? হদ্দে, হুজুর, ইতে ন বেচের। 600 গাছ দিয়েরে, উগ্গা ফানির কুয়া দি, আঁর ঘরগান তারে দিয়েরে গাছ ইবা লইয়ি দে। অনে ইতারে হইয়ন দে ইয়ান আঁরে হন না। জন্নতত আঁরে হাজুর গাছ লই দিবান বুলি হইলান দে আল্লাহত্তুন, ইবারে হইয়ন দে ইয়ান আঁরে হন না। হদ্দে না, হতা ফরিবর্তন অইবো, দিয়ুম, হতা এক্কা ফরিবর্তন অইয়ে। হদ্দে, হুজুর হন। হদ্দে, আঁই চোগে দেইদ্দি, জন্নতত আল্লায় তোঁয়াল্লাই রাজপ্রাসাদ তৈরি গরি রাইক্কে। রাজবাড়ি, রয়্যাল প্যালেস, সেকড়ো বাগাত, শত শত হাজার হাজার বাগান, খেজুর ধরেদ্দে বাগান, তোঁয়াল্লাই রেডি গরি রাইক্কে দে, আঁর চোগে আঁই দেখিদ্দি। রাতিয়া বউঅরে যাইয়েরে হদ্দে, গাট্টি ফুসকা বাঁধো, বিয়ানে যাগা ফরিবো, বাগান বেচি ফেলাইয়ি। ইন হাদিসত আছে। বাগান বেচি ফেলাইয়ি। তো বউয়ে হদ্দে, হদুন দি বেইচ্চো, এইল্লা দামি বাগান? হদ্দে না, ভালা দাম ফাইয়ি, ফার্স্ট ক্লাস দাম ফাইয়ি। হদ্দে, আঁরে এক্কানা হঅ না, হদুন দি বেচিলা? হদ্দে, জন্নতত উগ্গা হাজুর গাছর বিনিময়ে দি নবীয়ে হইয়ে দে জন্নত তোঁয়ারে হাজার হাজার বাগান দিবো। ইয়ানর বিনিময়ে বেইচ্চি দে। হদ্দে, তুঁই খুব চালাক মানুষ না? তুঁই তো খুব ভালা ব্যবসা গরি জানো দেহা যা। এন দামি, এত দাম দিয়েরে কেনে বেচিত ফাইল্লে? আঁরার বউ অইলে হইবো দে হাম গইল্লে দে না ইয়ান। কিন্তু হযরত আবু দাহদাহর বউয়ে হদ্দে, তুঁই তো খুব ভালা বিজনেস গরি জানো দেহা যার, ভালা ব্যবসা গরি জানো, এত দামে কেনে বেচিলে? আল্লাহ আঁরারে নবীর তরিকা, সাহাবায়ে কেরামর তরিকা মতে চলিবার তৌফিক দঅক। আমিন। সব সময় দোয়া ফরিয়ুম, দোয়া দরুদ। টিঁয়া লাইলে আল্লাহত্তু লইয়ুম। দোয়ান লাইলে আল্লাহত্তু লইয়ুম। বিদ্যা বুদ্ধি লাইলে আল্লাহত্তু লইয়ুম। আল্লাহ হদ্দে আঁত্তুন চঅ। ادعوني أستجب لكم। আঁরে ডাহো, আঁর হাঁছে দোয়া গরো, আঁই তোঁয়ারে দিয়ুম, কবুল গরিয়ুম। اذكروني أذكركم। আঁরে স্মরণ গরো, আঁই তোঁয়ারে স্মরণ গরিয়ুম। আঁরা সময় ফাইলে কাবা শরীফ কিল্লা যাই দে? লাখ লাখ টিঁয়া হরচ গরি, ইয়া ফইল্লে মিশর যাইয়ুম। ঢাহাত্তুন কায়রো যাইয়ুম। কায়রো সপ্তাহানিক থাকি মদিনা আইস্যুম, মক্কা আইস্যুম। এডে বউত সাহাবায়ে কেরামর কবর আছে। ইমাম শাফি সাব আছে, আমর ইবনুল আস আছে, বদরুদ্দিন আইনি আছে, ইবনে হাজার আসকালানি আছে। নাম হইলে কেশ ধরি যাইবো। ইতারার এক্কা জিয়ারত গরিয়ুম। আল আজহার বিশ্ববিদ্যালয় আছে, চাইয়ুম। তারফরে ঢুইক্কুম। দোনো দেশর ভিসা লইয়ুম। আল্লাহ তৌফিক দঅক। ডঁর গরি হন, আমিন। আঁরা আল্লাহত্তুন চাই, হনো দিন যাইত ফাইল্লে কাবা শরীফর দরজা ধরি আল্লাহত্তুন চাইবান। এ দেশত তো চাইত ফারিবান, জুমার দিন আসরর ফরেত্তে মাগরিব ফইয্যন্ত। বাদাল আসরি ইলা গুয়ুবিশ শামস। আসর অইতে মাগরিব ফইয্যন্ত শুক্রবার দিন আল্লাহত্তুন চাইত ফারিবান। ফোঁয়াইত্তে চাইত ফারিবান। সইদাত চাইত ফারিবান। ঈদর আগর রাইত। আজি ঈদ অইয়ে, হালিয়া ঈদ অইয়ে, এর আগর রাইত। শবে কদরর রাইত, শবে বরাতর রাইত। ইনত দোয়া কবুল অইবো। দোয়া কবুল অইবো। মা বাফর লয় বেয়াদবি গইল্লে, ওস্তাদর লয় বেয়াদবি গইল্লে, ভাইগ্য ছিঁড়ি যাইবোই। ভাইগ্য ছিঁড়ি যাইবোই। ঠেকে ঠেকে হল হাই যাইবোই। কাবা শরীফর দরজা ধরি দোয়া গরিবেন। আল্লাহ, ইয়ান দঅ, ইয়ান দঅ, ইয়ান দঅ, ইয়ান দঅ। বেগ্গিন আল্লাহ দিবো, সিরিয়ালে দিবো। দেতে এক্কানা দেরি অইত ফারে। ইয়ানর লাই পেরেশান নাই। চাইয়্যে এক্কান, দিবো আরেক্কান। চাইদ্দে দুবাইর ভিসা। ও হোদা, এক্কান দুবাইর ভিসা দঅ না ফোয়ার লাই। আল্লাহ হোদা না, দুবাইর অবস্থা ভালা ন, অস্ট্রেলিয়া যঅ, অস্ট্রেলিয়ার ভিসা দিবো। ফুইসা লাগের, আল্লাহত্তুন হইয়্যো। আল্লাহত্তুন। যার মাথার উঅর হজ্জ আছে, ইবা আল্লাহরে হইয়্যো, اللهم اكفني بحلالك عن حرامك وأغنني بفضلك عمن سواك। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, আঁই আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মোবারক জবানত্তুন আঁর হানে উন্নি দে। হতা আর আছে না? হযরতর মোবারক জবানত্তুন আঁর হানে উন্নি দে, اللهم اكفني بحلالك عن حرامك وأغنني بفضلك عمن سواك। দোয়া ইবা বিয়ানে আজিন্না রাতিয়া ফরিলে ফাহাড় ফরিমাণ কর্জ, হজ্জ অইয়ে দে ফাহাড় ফরিমাণ। হন ফাহাড়? مثل جبل ثبير, মিনা, মুজদালিফা, আরাফা। যারা হজ গরি তারা জাগা ইন চিনে। এডে উগ্গা ফাহাড় আছে, সবির ফাহাড়, বেশি উঁচু। সবির ফাহাড় ফরিমাণ হজ্জ আল্লাহ পাক আদায়র ব্যবস্থা গরি দিবো। দোয়া ইবা ফরা ফরিবো। হজ্জ অয়, কিন্তু কর্জমুক্ত জীবন লাইবো। কর্জমুক্ত জীবন লাইবো। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দরবারত উগ্গা লাশ আইস্যে। ফোয়ালে হাঁদত লইয়েরে বাফরে গোসল গাসল গরাই আইন্যে। আইয়েরে হদ্দে, হুজুর, আঁর বাজান এন্তেহাল অইয়ে, অনত্তে জানাজা ফরা ফরিবো। হুজুর হদ্দে, বেগ্গুন লাইন ধইত্তো হঅ। আইর, আইস্যে। লাশ রাইক্যে, হুজুরে লাশর সামনে থিয়াইয়ে, ফসিম মিক্কা মুখ গরি। আতিক্কা ফিছা ফিরি গিয়ে। فالتفت النبي صلى الله عليه وسلم إلى الناس, ফিছা ফিরি গিয়ে। ফিরিয়েরে দেশত্তে মাইনষরে হদ্দে, ভাই অল, ইবা আঁরার দেশত্তে মানুষ। ইবারে আঁরা মসজিদত দেক্কি, মাহফিলত দেক্কি, বাজারত দেক্কি। উঁয়ারে আঁরা ব্যবসা বাণিজ্য গরি। ইবার হায়াত গেইয়্যোই, ইবা দুনিয়াত্তুন গেইয়্যোই। এহন খাইট্টার উঅরে আছে, আঁরা এহন ইবারে হবর দিমু। هل على صاحبكم دين؟ তোঁয়ারা হনিক্কা মানুষ ইবাত্তুন টিঁয়া ফইসা ফাইবা না? মানুষ উগ্গা হদ্দে ফাইয়্যুম, আদ্দা হাইয়্যে। হদ্দে কিয়া চাই, হদুন ফাইবা মানুষ ইবাত্তুন? হদ্দে ديناران, দুয়া সোনার টিঁয়া ফাইয়্যুম, 2 লাখ টিঁয়া। ফোয়ালরে ডাইয়েরে হদ্দে, তোঁয়ার বাফত্তুন টিঁয়া ফাইবা? হদ্দে, মানুষ ইবা হদ্দে অয়। তই টিঁয়া ন দে কা তোঁয়ার বাফে? আঁর বাফে ব্যবসা গরিল, ব্যবসাত মাইর হাইয়ে। দিত ন ফারে। তো তোঁয়ার বাফত্তু জাগা জমিন নেই? আছে। ইন আঁরা ভাই অলে ভাগ গরি ফেলাইয়্যি। হুজুরে হদ্দে, তোঁয়ারাত্তু ভাগ গরিবার আগে তোঁয়ার বাফর হজ্জ দি ফেলন আছিল। তোঁয়ার বাফ তো আসামি। দুনিয়াত থাকি মাইনষর হক লইয়েরে হবরত যারগই। জানাজা আঁই ন ফরাইয়্যুম। তো যারগই। যাইবার সত হদ্দে, صلوا على صاحبكم। তোঁয়ারা যেহনে যেনে নমাজ ফরাই দিয়ো, হবর দি ফেলক। আসামির জানাজা আঁই ন ফরিয়্যুম। মানুষ বেগ্গুনে হাঁদের। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু আছিল ফিছদি। ইবা দুঁরি আইয়েরে হদ্দে, هما علي يا رسول الله صلى الله عليه وسلم, আঁই দিয়ুম। ইবা আঁরার দেশত্তে মানুষ, বিফদত ফরিগিয়ে দে এরে দিত ন ফারে। আঁই দিয়ুম, আঁরে ফরিচয় গরাই দঅ। فتقدم رسول الله صلى عليه، হযরত আবার আইস্যে, জানাজা নামাজ ফড়াই দিয়ে, লাশ নিয়ে অই। হযরত আলীর মাথার উঅরে এনগরি আত দিয়েরে আল্লাহর রসুল হদ্দে, يا علي، جزاك الله خيرا، আল্লাহ তোঁয়ারে ডঁর বদলা দঅক। فك رهان كما فككت رهان أخيك। আজিয়া 2 লাখ টিঁয়া দিয়েরে আতত শিয়ল ফইরগে দে ইয়ান খুলি দিলা। আমি মুহাম্মদ দোয়া গরি গেলাম, যেদিন তুঁই যাইবা গই দুনিয়াত্তুন, তোঁয়ার আতত যদি হজ্জর রশি ফরে, আল্লাহ খোলার ব্যবস্থা গরি দঅক। সব সময় দোয়া গরা ফরিবো। দোয়া গইল্লে কর্জমুক্ত অইত ফারিবান। ফইসা ন থাইলে মাইনষর মেজাজ ভালা ন থায়, মন ভালা ন থায়। كاد الفقر أن يكون كفرا, অভাবর হারণে মানুষর স্বভাব নষ্ট অই যায় গই। ইতাল্লাই আঁরা আল্লাহর হাঁছে দোয়া গরিয়ুম দে। হযরতে ফরমার, থাইবার যাত্তুন জাগা আছে, চরিবাল্লা যাত্তুন গাড়ি আছে, হাইবাল্লা যাত্তুন ভাত আছে, মানুষ ইবা বাইর গইত্তে। মাথার উদ্দে এক্কান ছাদ আছে, টইন অইলে টইনর। এক্কান ঘর আছে, চরিবাল্লা বুলি এক্কান ব্যবস্থা আছে, এক্কান স্কুটার আছে, এক্কান কার আছে, মারকাব, হাইবার এক্কান ব্যবস্থা আছে। মানুষ ইবা বাইর গইত্তে। ইবা সইদাত গেলে অদে অদে তসবি ফরিবো, আর নইলে সদর বদর গরি বেলে চাইর রাহাত নামাজত ফাঁচ রাহাত ফরি ফেলাইবো। ইবার মাথা বুতুর চইল, গোস্ত, মাছ, ইন গুরুদ্দে। আঁরা ঘরল্লাই যেদিন বাজার গইল্যুম, বেগ্গুনে সওয়াব ফাইয়্যুম। সওয়াব ফাইয়্যুম। উগ্গুয়া মানুষ মনে গরন আমেরিকাত্তুন আইস্যে। আমেরিকার 1 টিঁয়া এডে 130 টিঁয়া। আমেরিকার 1 ডলারে 130 টিঁয়া। বউত দিন বাদে ইবা মাদ্রাসা আইস্যে। এব্বারে সাতকাইন্দা রাস্তার মাথা অইতে ধরি দইন মাদ্রাসা যাইবো দে, মঞ্জিলে দরহা ফইয্যন্ত ইন্দি ফশ্চিম মিক্কা যাইবো গই। এনে ইন্দি আইবার সময় যেদিকে মসজিদ ফাইয়্যে 20,000, 20,000 গরি দিয়ে। এতিমখানা ফাইয়্যে দিয়ে, মাদ্রাসা ফাইয়্যে দিয়ে। উগ্গুয়া মাইনষে আত টানের, ওষুধ হাই ন ফারের, ধর, 20,000। সাতকাইন্দা দিয়ানার নামিয়েরে 20,000 টিঁয়ার বাজার গইল্যে। মাছ, গোস্ত, বউঅল্লা শাড়ি, মাল্লাই হম্বল, বাফল্লাই লুঙ্গি, ফোয়ালল্লাই ফিতা মিতা, 20,000 টিঁয়া। আল্লাহর পয়গম্বর হদ্দে বেগ্গিন নেক আমল, বেগ্গিন ভালা হাম গরি গিয়ো দে। মসজিদ দিয়ো, মাদ্রাসা দিয়ো, এতিমরে দিয়ো, ঘরর বাজার গরি গিয়ো, বেগ্গিন ভালা হাম। 1 নম্বর হন্নান? সিরিয়ালত 1 নম্বর, أعظم درجة عند الله الذي أنفقته على أهلك। বউ ফোয়াল্লা যিবা হরচ গরি গিয়ো, ইবা সিরিয়ালত 1 নম্বর। 1 নম্বর। আঁরা ঘরর ফোয়াছারে যে ভাত হাবাইয়্যুম, ভাত হার, ইয়ান সিরিয়ালত 1 নম্বর। আমানত শাহ দরগা বুতর ঢুকিবার সমত হাতর ডানে এক্কান এতিমহানা আছে, এহনো আছে, সাইনবোর্ড আছে, তানজিমুল মুসলিমিন এতিমখানা, আঁই ইয়ানর সভাপতি। ইয়ানত এক সময় সভাপতি আছিল দে আঁরার সাতকানিয়ার এমপি ইব্রাহিম খলিল, ও সাতকানিয়া কলেজর দইন ফারা শামসুদ্দিনর বাড়ি, ইয়ান ইব্রাহিম খলিল আছিল, ফুটবল খেলা হাইতো, আঁরা মাসাত ফরিদ্দে ইয়া। ইব্রাহিম খলিল আছিল, ইব্রাহিম খলিল এরশাদর ফার্টি গইত্তো, এরশাদ আছিল একবার মন্ত্রী, এমপি আছিল। তো এরশাদ সাবে গিয়া আমানত শাহ দরগা জিয়ারত গইত্তো আইস্যে, আঁরা আছি মোয়ারে। হদ্দে স্যার, ইয়ান আঁর এতিমখানা। হদ্দে তুমি তো আমারে কোনোদিন বলো নাই তোমার এতিমখানা আছে। এডে ভিতরে ঢুইক্কে। থিয়াই গিয়ে, এডে ফোয়ালে কোরআন শরীফ ফরের। 8 লক্ষ টিঁয়া দিয়ে। ইয়াত হদ্দে ঠিক আছে, 8 লাখ টিঁয়া দিলাম। ইব্রাহিম খলিল সাব মারা যাওয়ার বাদে সভাপতি অইয়্যে দে বাইতুস শরফর পীর সাব হযরত মাওলানা আল্লামা আব্দুল জব্বার সাব রহমতুল্লাহ আলাইহি। আঁই তহন সহ সভাপতি। তে এন্তেহাল অনর বাদে বাইতুস শরফর পীর সাব মাওলানা কুতুবুদ্দিন সাব এতে সভাপতি অইয়্যে। কুতুবুদ্দিন সাব এন্তেহাল অনর বাদে তারা আঁরে সভাপতি গরি। এডে এতিম আছে। চেয়ারম্যানরে তো সার্টিফিকেট দিয়া ফরিবো এতিম দে ইয়ান। তো গভর্নমেন্টত্তুন কিছু টিঁয়া ফইসা ফায়। এদিন নিয়া ফুলিশে ফোন গরি আঁরে। হদ্দে অনর এতিমখানাত্তুন উগ্গা মানুষ ফাটাই দিয়ন, আঁরা কিছু জাটকা ইলিশ মাছ, জাটকা মানি গুরা ইলিশরে জাটকা হদ্দে। ইলিশ মাছ হতদিন মারন নিষিদ্ধ তায়, চুরি গরি মারে। ইন যাইয়েরে ইতারা স্পিড বোটে যাইয়েরে ইন ধরে। তিন চাইর প্যাকেট দিয়ে গুরা গুরা ইলিশ মাছ। আঁই দে আঁই সুমানরে হই দির, তেঁই যাইবো, যাইয়েরে লই আইবো। এতিম অলর মাথাত আত বুলাই দিয়ো। মাদ্রাসাত ফরের, মসজিদ, স্কুলত ফরের, কলেজত ফরের, বই কিনি ন ফারের। ইবারে বই কিনি দিয়ো, কিতাব কিনি দিয়ো, খোঁজ খবর লও। মানুষ আছে নি? ফাইবান, ফাইবান। চট্টগ্রাম বিশ্ববিদ্যালয়ত মানুষ ভর্তি অইত ফারে না। বরিশাইল্যা ফোয়া উগ্গা ভর্তি অইয়ে আইন বিভাগত। ইতে ন আইয়ে, ইতার বাফে ভ্যান গাড়ি চালায় বরিশালত। টিচার অলে দেহা দিবে গেরহাজির, অনুপস্থিত। ফোন গরি, কি খবর তোঁয়ার? হদ্দে স্যার, আঁর বাফে তো ভ্যান গাড়ি চালায়। তই আঁর তো চট্টগ্রাম বিশ্ববিদ্যালয়ত থাইবেল্লা, হাইবেল্লা টিঁয়া নাই। তো আইন বিভাগত্তুন সব সময় জজ অয়, executive magistrate, judicial magistrate, in বেগ্গিন ল ডিপার্টমেন্টত্তুন অয়, অন্য ডিপার্টমেন্টত্তুন অয়। ইতারা ফোন গরি, তুই 2000, তুই 1000 গরি মাসে মাসে দিবি, দি ফন্না ফরিত ফারে ফান। আঁরার দেশত যেদ্দুন মানুষত্তুন জাহাত ফরজ অইয়ে, ইতারা যদি জাহাত দেয়, এক বছরে 20,000 কোটি টাকা জাহাত ফান্ডে জমা অইবো। 20,000 কোটি। যমুনা ব্রিজ বানাতে খরচ অইয়ে দে, এই পদ্মা ব্রিজ বানাতে খরচ অইয়ে দে 50,000 কোটি। কর্ণফুলীর নিচেদি উগ্গা ইয়া, ফানির নিচেদি উগ্গা বাড়িয়ে দিয়া টানেল। আঁত্তুন শুক্কুরবার দিন আঁই জুমা ফরাই শহরত। আজি এডে গেরামত ফরাই দে ন যাইদি। তো তলাদি আই, সময় বাঁইজ্জে কিন্তু ইন্দি ছাতর উডিলাম, ছাতর উডি ইন্দি যাইয়েরে, চকরিয়া দিয়েরে, টেকনাফ গেলাম। নতালা বিল্ডিংঅর নিচে, সমুদ্রর যে তলদেশ, নতালা বিল্ডিং নিচে রাস্তা ইবা। ইবা বানাতে হইছে 12,000 কোটি। আর এক বছরে এদেশর মাইনষে জকাত দিলে 20,000, 20,000 কোটি টাকা জকাত ফান্ডত জমা অইবো। সরকারি কর্মকর্তা, আলেম ওলামা, স্থানীয় প্রতিনিধি লই ইয়ন যদি ঠিক মতো বিতরণ গরে, ন ছয় গইল্লে ন অইবো। বিতরণ গরে, 15 বছরর ভিতরে দেওড্ডি বাজারত ও আঁরে দুয়া হরাত দেও না, এ হতা হইন্না মানুষ ফা ন যাইবো। ফা ন যাইবো। সম্পদর equal distribution of the wealth, সম্পদর সুষম বন্টন অদ্দে। ফইর হমি যাইবো, ভিক্ষুক হমি যাইবো। আলহামদুলিল্লাহ। আঁই এ বছর বিভিন্ন জাগাত দেইলাম দে, মাইনষে গরিবরে টিঁয়া দের, হঅর দের। হঅর দোয়ানত যাই, আড়ঙত যাই, লুঙ্গি কিনি, এক বস্তা কিনি, এনে যারা ফার তারা এক্কান এক্কান দি ফেলে। দেইক্কো নি? এই যে আঁরা আগদি ওয়াজ গরি, হযরত মৌলানা ইসমাইল সাব খুব মূল্যবান হতা হইয়ে। শরীরর ভিতরে রক্ত আছে দে 5.5 লিটার। আড্ডি গোস্ত আছে দে 60 হইতে 70 কেজি। আঁরে অনরে ফাল্লাত তুলিলে 8 KG, 70 KG, 65 কেজি, এদ্দুর মোটা অইলে আরেক্কানা বেশি। রক্ত আছে দে 5.5 লিটার। এক ফোঁটা রক্ত, এক টুরা গোস্ত, এক্কান আড্ডির টুরা, হারাম দি, অবৈধ, নাজায়েজ, দুর্নীতি দি শরীর ইয়ান যদি ডঁর গরি দেয়, ইয়ানরে ফুলাই দেয়, শরীর ইয়ান বেহেস্তত ন যাইবো। قال رسول الله صلى الله عليه وسلم: لا يدخل الجنة جسد غذي بالحرام. হারাম দি যে শরীর ডঁর অয়, মোটা অয়, এই শরীর বেহেস্তত ন যাইবো। তো আঁরার জাগা হো। আঁরার দেশত উগ্গা নিয়ম অইয়ে। ফোয়া হালে ঘুষ হায়, বুড়া হালে দরবেশ অই যায়গই। আঁরা জীবন ঘুষ হাই, বুড়া হালে দাড়ি টাড়ি রাখি, টুপি টাপি মাথাত দি, হজত যাইগই। মাদ্রাসা কমিটির সভাপতি, মসজিদ কমিটির সেক্রেটারি, ঈদগাহ কমিটির অর্থ সম্পাদক। হারাম টিঁয়া দি হজ কবুল নাই। হালাল টিঁয়া দি আল্লার দরবারত হজ কবুল অইবো। এই মাদ্রাসাত্তুন, আছিপাড়াত্তুন উগ্গা মানুষ যদি হালাল টিঁয়া লই হজ গইত্তো যায়, উমরা গইত্তো যায়, উমরা গরি ফিরি আইবো, রাজাআ কাইয়াউমিন ওয়ালাদাতহু উম্মুহু, মার ফেডত্তুন উগ্গা ফোয়া জনম লইলে আজিয়া, ইবাত্তে যেন গুনা ন থাইবো, হাজি সাবর গুনা আল্লায় ছোট বাচ্চার মতো নিষ্পাপ করি দিবেন। গুনা ন থাইবো। গুনা ন থাইবো। আর যদি হারাম টিঁয়া লই হজ গইত্তো যায়, মক্কা শরীফ লামিয়েরে যদি হঅ দে লাব্বাইক আল্লাহুম্মা লাব্বাইক, লাব্বাইক লা শারীকা লাকা লাব্বাইক, ইন্নাল হামদা ওয়ান নি'মাতা লাকা ওয়াল মুলক, লা শারীকা লাক। ও হোদা হাজিরে দিদা মসজিদে, পৃথিবী তোমার, প্রশংসা তোমার। ক্বালা মালাকুন ফিস সামা, আসমানর ফেরেশতায় ডাক মারিবো, লা লাব্বাইক, লা সাদাইক। তোমার হাজিরা কবুল নাই, তোমার জন্য কোনো সুসংবাদ নাই। হজ্জুকা মারদুদুন আলাইক, আল্লাহ তোমার হজ তোমারে ফেরত দিয়ে। দেইক্কো নি, হারাম টিঁয়া দি হজ ন অইবো। হজ ন অইবো। উগ্গা জমানা আইবো দে, ফকেটর ভুতর ফইসা ঢুকিবো, মাইনষে ফুসার ন লইবো দে, ও ইবা হালাল না হারাম। ইয়ান কিয়ামতর লক্ষণ। আঁরার বাঁশখালীর উগ্গা নেতা আছিল, প্রফেসর আসাবউদ্দিন। ইবা যারা বয়স্ক মানুষ তারা চিনে। ইবা কুড়ি মার্কাত থিয়াইল, ভোটত থিয়াইল, ইংরেজির এমএ, সর্বহারা পার্টি। আঁই ইউনিভার্সিটিত ফরিবার সমত তাঁই লয় ফরিচয় আছিল, আন্দরকিল্লা দেহা অইতো। ইবা উগ্গা বই লিক্কে। বইর নাম অইলদে ঘুষ, ঘুষ। উগ্গা মিষ্টির প্যাকেট দিয়ে, এডে উদ্দে ঘুষ লেই দিয়ে। এডে উগ্গা প্রবন্ধ লেইক্কে। উগ্গা মাইনষে কোর্টত এক্কান মামলা গরিয়ে। হিয়ারিং ন অর, শুনানি ন অর। অয়তো বিবাদীয়ে টাইম লর, নইলে জজে টাইম ন ফার। মামলা বেশি। বাবা তারিখ ফরি ফরি থাইক্কে। ফেশকার আবার দাড়ি টাড়ি রাইক্কে, আজান দিলে মসজিদত যায়। কিন্তু ঘুষ হাতো দেরি ন গরে। হামদোনার মোয়ার চলের। তো মক্কেল যাইয়েরে ইবারে অজুহানাত ফাইয়্যে, আসাবউদ্দিন সাবে লেইক্কে দে। হদে মিয়া, অনরে আঁই বেক্কু তোয়াইদ্দি। হদে নমাজ তোয়াইলে ফাইবা না, ইবা নামাজর টাইম ন নে। দেইক্কো নি? নামাজর টাইম, ঘুষখোর। তই বাজি আঁর মামলা এক্কান আজিয়া 6 মাস যারগই, হিয়ারিং ন অর, আঁই কোর্ট বিল্ডিং উত্তর তার সেন্ট্রাল হল যারগই, ধরন, টিঁয়া 500 লন, আগামী মিছিলত শুনানি গরা ফরিবো। মামলা আঁই ফাইলে ফাইলাম, ন ফাইলে নাই। হদে তুঁই তো দেরি গরি ফেলাইলা, আঁই তো অজু বানাই ফেলাই। আঁই তো এই টিঁয়া ধরি থাইত্তাম ন। হদে না, অনত্তে যেন গরি ফারন, আঁরে মামলা ইয়ান আগামী বারে শুনানি গরা ফরিবো, হিয়ারিং গরা ফরিবো। আচ্ছা হদে, এডে গলাই দিয়ো, আঁই ধরি থাইত্তাম ন কিন্তু, তুঁই গলাই দিবা দে। ইন ভন্ডামি ন না, ভন্ডামি। ভন্ডামি। ফাঁচ্চান প্রশ্নর জোয়াব দিত ন ফাইল্লে কিয়ামতর মাঠত আল্লায় লইত্তো ন দিবো। আন উমরিহি ফিমা আফনাহু। 80 বছর বয়স, 85 বছর বয়স অইয়্যে, হডে হাডাইয়্যো হাজিরা দঅ। ওয়া আন শাবাবিহি ফিমা আবলাহু। নাভির নিচে কেঁশ গজাইলে মানুষ বালেগ অয়। কেঁশ গজানোর ফরে দে 40 বছর, ইবা যৌবনকাল, ইউথ। আল্লামা জামাখশরী তাফসিরে কাশশাফত লেইক্কে দে। ইবা হডে হাডাইয়্যো হাজিরা দঅ। ওয়া আন মালিহি মিন আইনা ইকতাসাবাহু, সম্পত্তি ফাইয়্যো হডে? এদিকে সম্পত্তি হডে ফাইলে? হাজিরা দঅ। ওয়া ফিমা আনফাকাহু, হামাইয়্যো দে টিঁয়া খরচ গইজ্জো হডে? হাজিরা দঅ। মাযা আমিলা ফিমা আমিলা, যেদিন ওয়াজ উইন্নো দুনিয়াত, যেতুক্কুন বইপত্র ফইরগো, কিতাবপত্র ফইরগো, ইনর উঅর আমল গরিগো কিনা, হাজিরা দঅ। উগ্গা দোয়া শিখাই, আঁর মুখে মুখে হঅন। আঁর মুখে মুখে। رضيت بالله ربا وبالإسلام دينا وبمحمد نبيا। আবার, رضيت بالله ربا وبالإسلام دينا وبمحمد نبيا। আবু দাউদ শরীফত ফরমাদ্দে, এই দোয়া যারা ফরিবো, ইতারার হোয়ালত জন্নত লেখা থাইবো। তিরমিজি শরীফত হঅদ্দে, আল্লাহর পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, আঁই আত ধরিয়েরে জন্নত ঢুকাই দিয়ুম দে। ইবা আঁরা বিয়ানে তিনবার আছে না তিনবার? ফত্তিন ফরিগুম। বিয়ানে তিনবার আছে না তিনবার? ফত্তি রাতিয়া, শেষ রাতিয়া, আল্লাহর রহমত নিচর আসমানত আইয়েরে ডাক মারের। নিচর আসমানত আই। ফুইসা হরি হনিক্কাত্তে লাইবো না, রিজিক, টেরি বেচা দোয়ান লাইবো না। নিচর আসমানত আইয়েরে হঅদ্দে, هل من مسترزق؟ রিজিক লাইবো না? فأرزقه، আঁই রিজিক দিয়ুম। هل من مستغفر؟ গুনাহ গরিগিয়ো দে মাফ চইন্যা কেউ আছো না? আঁই তারে মাফ গরি দিয়ুম। বিফদত ফরিগিয়ো দে হনো মানুষ আছো না? আঁই তারে বিফদত্তু মুক্ত গরি দিয়ুম। حتى يطلع الفجر، ফজর ফইয্যন্ত ডাক মারে। ফইত্ত রাতিয়া। ফইত্ত রাতিয়া। গরিব, দুঃখী, অভাবগ্রস্ত মানুষ অলর পাশে দাঁড়াই। হযরত রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে আম্মাজান আয়েশা রাদিয়াল্লাহু তাআলা আনহারে, يا عائشة، اتقي النار ولو بشق تمرة। দুয়ারত যদি হনো ফইর আইয়ে, তোঁয়ার ঘরত যদি কিছু ন থাকে, তইলে উগ্গা খেজুররে হাডি দুই টুরা গরি দুইজনরে দঅ। নাই, এ হতা ন হইয়ো। أحبي المساكين، قربيهم, গরিব দুঃখী মাইনষরে হাঁছে টানো, তারারে ভালোবাসো। إن الله يقربك يوم القيامة, কিয়ামতর দিন আল্লায় অনরে হাঁছে টানিবো, হাঁছে টানিবো। যারা হবরত যাইবোই, তারার লয় দুনিয়ার লয় সম্পর্ক নাই, পর্দা ফরি যাইবোই। অসুক্কা মাইনষরে চাইতে যাইবেন, উগ্গা বেয়ারামত ফরিগিয়ে। আঁরা মাদ্রাসা সমিতি গরি দিতে লাই। ওই হোনাতে হোনাত উগ্গা মানুষ বেয়ারামত ফরিগিয়ে, ইবাত্তে চিকিৎসা নাই। ইবারে মেডিকেল ভর্তি গরাইলে বউত টিঁয়ার ওষুধ লাইবো। এডে উগ্গা রুগী কল্যাণ সমিতি আছে চিটাং মেডিকেলত। রুগী কল্যাণ সমিতি। ইবাত বউত টিঁয়া। আঁই এদিন এসআইবিএলত ম্যানেজারে দঅত দিল। এই রমজান নিয়ে আর কি, কিছু ইফতারি টিফতারি দিয়ে। এডে মানুষ উগ্গা লই ফরিচয় গরাই দিল। ইবা 50 লক্ষ টিঁয়া এসআইবিএলত রাইক্যে দে। দিগিয়ে 50 লক্ষ টিঁয়া। এবং হসর লেই দিগিয়ে দি। এই টিঁয়া আঁই আর ফেরত ন লইয়ুম। ব্যাংক যতদিন থাইবো, চট্টগ্রাম মেডিকেল কলেজত, হসপিটালত 13 বছরর নিচে যে সমস্ত ফোয়ালত্তে ক্যান্সার অইবো, ইবার ওষুধ খরচ আঁর এত্তুন অইবো দে। শিক্ষামন্ত্রী, মাননীয় শিক্ষামন্ত্রী নওফেল সাহেব উগ্গা 60-70 লক্ষ টিঁয়ার ইবারে হঅদে ক্যাশ ওয়াকফ অ্যাকাউন্ট এ এসআইবিএলত গরি গিয়ে জিএসির মোড়ত। হঅদে ইবা আঁর বাফর সোয়াবর লাই। রুগী কল্যাণ সমিতি। ফরিচয় থাইলে, অনে প্রেসক্রিপশনান দিলে, ইতারা ওষুধ কিনি দিবো। অনরা গেলে দেইবেন, রুগী কল্যাণ সমিতি, রুগী কল্যাণ সমিতি, রুগী কল্যাণ সমিতি লেখি দি। এখানে রেফারেন্স লই যাওয়া ফরে। আঁরা সমিতি যদি এক্কানা মজবুত গরি গরিত পারি, এডে সভাপতি সেক্রেটারি যোগাযোগ গরিলে দিবো। গরিব মাইনষরে দিবো দেরি, ওষুধ কিনি দিবো। এক্সরে গরা ফরে, এমআরআই গরা ফরে, ইন বউত টিঁয়া খরচ। ইন রুগী কল্যাণ, এডে মাইনষে টিঁয়া দি রাইক্যে। আল্লাহ আঁরারে গরিব অলর হাঁছে দাঁড়াইবার তৌফিক দঅ। ডঁর গরি হঅন আমিন। বেয়ারাইম্মা অইলে চাইতে যাইবেন। বিয়ানে চাইতে গেলে আজিন্না ফইজ্জন্ত, আজিন্না চাইতে গেলে বিয়ান বেলা ফইজ্জন্ত 70,000 মালাক, 70,000 ফেরেশতা অনল্লাই আল্লাহর দরবারত গুনাহ মাফ চাইবো। বেয়ারামত ফরি গিয়ে আর ন উডিবো। ইবার মাথার উদ্দি আত বুলাই দিবো। আঁই, আঁর উগ্গো বইন এন্তেহাল অইয়ে 10 বছর আগে। ইবারে এক্কা জিয়ারত গইত্তে গেলাম হাগরিয়া। আইবার সত আরগো আঁর বাফরে বাফ ডাইকতো, আঁরারে ভাই ডাইকতো, ইবারে চাইতাম দে। আহা, উঁশ গেইয়ে গই। উঁশ গেইয়ে গই। গত বছর উঁশ আছিল, এবেলা সারি লইয়ে। এহন। আনফরে দোয়ানত গাড়ি রাই ঢুকি দি। উঁশ গেইয়ে গই। ফোয়ালে হঅদ্দে আঁর মা তো শাড়ি ফিঁদাই দিয়া ফরে, ফিঁদিত ন জানে। ফরি যার গই দে হই ন ফারে। তো মাথায় গম গরি হাজ ন গরের, কিন্তু আঁই আঁর ছোড অইতে দেইক্যি দে, আঁই বুড়া আহি দি। ইতারা বারবার আঁর ইক্কা চার, আঁরে বেড়াই ধরের। অ ভাই, অ ভাই হঅর, কিন্তু ব্রেইনে কুলাই ন ফারের। এ যার গই, যার গই। হুজুরে হঅদ্দে ইবার মাথার উদ্দি আত বুলাই দিয়ো। اللهم اشف أنت الشافي لا شفاء إلا شفاؤك দোয়া ফরো। لا بأس طهور ফরো। যদি দেহো দে যার গই, এই বুড়া বুড়ি অলে জানে। তইলে সূরা ইয়াসিন শরীফ ফরো عند موتاكم। আল্লাহ আসান গরি দিবো। মউত আসান গরি দিবো। যদি দেহো দে চোখ ঘুরার, উঁশ যার গই, উঁশ আইয়ের, তইলে কলেমায়ে তৈয়বা ফরাই দিয়ো। من كان آخر كلامه لا إله إلا الله دخل الجنة। কলমা ফরি যিবা দুনিয়াত্তুন গেইয়ে, ইবা জান্নাতত গেইয়ে। মানুষ মারা যঅনর ফরে চোখ খোলা তায়। إذا قبض الروح تبعه البصر। বউত সময় চোখ খোলা তায়। হজরতে ফরমাদ্দে, চোখ বাঁধি দিয়ো। চোখ বাঁধি দিয়ো। আত ঠেং সোজা গরি দিয়ো। আঁর উগ্গো হালতো ভাই, হানসনা আফন হালতো ভাই। এই রমজানর 8-10 দিন আগদি মরিবেল্লা বেয়ারাম ন লয়। টাইম শেষ যাইবই। বউঅরে হঅদ্দে এক্কা সিনা বুদুর বেথা লাগে। তইলে হঅদ্দে এক্কান হসপিটালত যঅ না। আগ্রাবাদত আইন্যে। আনিয়ারে ডাক্তর আইলে মেশিন টেশিন লাগাতে লাগাতে গেইয়ে। আঁরে ফোন গরি, আঁই গেই। বেগ্গুনে হাঁদের। ঝিয়া অলে ফোয়া অলে। ফোয়া উগ্গা খুলনা কুয়েটত ফরে, কুয়েট ইউনিভার্সিটি অফ ইঞ্জিনিয়ারিংত ফরে। হঅদ্দে অনত্তু আঁর বাফর জানাজা ফরা ফরিবো। আঁর তো দুইয়ান মাহফিল আছে। ইন বাতিল গরি দিলাম। দেইক্কো নি? আঁডি সিএনজিত গরি আই, লিফটত গরি উডি, ডাক্তররে হঅদ্দে আঁত্তু এক্কানা বুকত বেথা লাগে, আঁরে এক্কা চঅ না, এন হঅতে হঅতে গেইয়ে দিয়ে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, যদি যার গই দে দেহো দে কলমা ফরাই দিয়ো, চোখ বাঁধি দিয়ো, আত ঠেং সোজা গরি দিয়ো, সাদা হঅর জাফাই দিয়ো, বরই ফাতার ফানি গরম গরি গোসল গরাই দিয়ো। যারা গোসল গরায়, উগ্গা মুসলমান মারা গিয়ে, মাইয়াফোয়া মারা গেলে মাইয়াফোয়া দি, মরতফোয়া মারা গেলে মরতফোয়া দি গোসল দেয়। এনগরি ফানি মারি দিবার সত, ধুলা বালি বেগ্গিন যার গই, অনর গুনাহ হত বেগ্গিন ফানির উয়ারে যাইবো। من غسل مسلما ميتا فكتم عليه। নাভির অইতে ধরি আঁডু ফইজ্জন্ত ইয়ান মরতফোয়ার সতর, ইয়ান চাই ন ফারে। নাভি অইতে ইয়ান আরগান খোলা রাইত্তারে, চাইত্তারে। তো গোসল গরাইবার সত চাইত্তারে দে জাগাত এক্কান হারাফ জিনিস দেইক্যে। চার দোয়ানত যাইয়েরে মাইনষরে ন হয়। فكتم عليه, গোফন গরি রাইক্যে। غفر الله له 40 مرة, অনর জীবনর গুনাহ আল্লায় 40 বার মাফ গরি দিবো। আঁরার দেশত হবর খুলিলে ফইসা ন লয়, ন লয় দে ন রে? ন লয়। মাইনষে ইতারারে ভাত হাবায়। ন হাবাইলে হন অইতো তোয়াল্লা ঝগড়া ন গরের। ভাত কেন হাবাইলে হয় হুজ্জা ন গরের। হুজ্জা ন গরের। যারা হবর গরি দিয়ে, بنى الله له بيتا في الجنة, বেহেশতত আল্লাহ পাকে ইতারাল্লা ঘর বাঁধি দিবো। যারা কফনর হঅর ফিঁদাই দিয়ে, গরিব মানুষ মরি গিয়ে, চাঁদা কে তোলা ফইত্তো, চাঁদা ন তুলিবা। অনরা দিবান, আঁরা দিয়ুম। আঁরা দিয়ুম। একজনে দিয়ুম। মাদ্রাসাত এহন মানুষ ফুইসাঅলা। উগ্গা কাফনর হঅরর দাম হত? من كفن مسلما ميتا, মরি গিয়ে দে উগ্গা মাইনষরে যদি কেউ কাফনর হঅর দে, كساه الله من حلل الجنة, বেহেশতত আল্লাহ পাকে অনরে জন্নতি কাপড় দান গরিবো। জানাজা ফরিয়ুম। জানাজা। আঁরার এডে আগর চেয়ারম্যান মোহাম্মদ আলম সাব মারা গিয়ে দে ন নিয়া, বেশি মানুষ জানাজাত অইয়ে। আঁই দূরে আছিলাম, আঁই ন ফারি দি। তেঁইর জামাই উগ্গা আঁরার উয়ারে ইসলাম ইউনিভার্সিটিত ফরায়, আঁরার একই ডিপার্টমেন্টত আর কি। আলী হোসেন সাব, প্রফেসর আলী হোসেন সাব। তেঁইত্তুন হবর টবর লইয়ি বেগ্গিন। আঁরা বেগ্গুন এক্কানদি থাইকতাম। ঢেবার ফার। তেঁইর তো ঢেবার ফার বিল্ডিং আছে। উয়ারে থাইকতাম। আল্লায় আঁরারে আখেরি ওয়াক্ত ফইজ্জন্ত নেক আমল গরিবার লাই তৌফিক দান গরক। আমিন। ডঁর গরি হঅন, আমিন। وآخر دعوانا أن الحمد لله رب العالمين.